봅시다. 자, 지금 시간은 새벽 2시. 새벽에 패스를 나섭니다. Creeping up from the heathens, got will, got fight, got pride, got reason. If they wanna go eat, then you know I'm gonna feed them. If you come on, 드디어 모로콜도 한다. 당분간 보지 말자 모로콜. Me for granted, and you know I'm leaving. I'ma take what's mine with the webs I'm weaving. I could take this crowd from seeing to believing. Got it. Yeah, welcome to Italy. He's bleeding from the words I spit, so sharp, so freezing, so 유럽에 입국을 했습니다. 여기 베니스에서 환승을 하고 폴란드로 갈 거예요. 근데 환승 시간이 거의 8시간 걸려요. 근데 어저께 페지에서 우연히 만나 이탈리아 친구 있잖아요. 그 친구가 오늘 여기 이탈리아를 좀 구경시켜 준다 그래가지고. So Treviso is the name of this town? Yes. Treviso. Treviso. Yes. 진짜 이 모로코에 있다가 이탈리아에 오니까 공기부터가 상쾌합니다. 그러니까요. 매연이 하나도 없고 진짜. 이탈리아 딱입니다. Okay. Good. Okay. Perfect. So, where is the first destination? First destination, supermarket. Supermarket. Yes. Behold, frostbite, they feeling. I could tear you apart, or I could go heal them. Don't believe in fake. Don't believe in feelings. I just need it. We came at the supermarket because I want to show you guys the big chocolate eggs. Big chocolate. Yeah, to celebrate Easter here in Italy. 여기가 지금 유럽이 부활절 기간이거든요. 그래가지고 그 되게 큰 초콜릿 그런 거는 뭐 선물로 준다고 하는데. This is a really popular supermarket in Italy. Yeah, really good quality. Aliper. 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 와, 여긴 또 이탈리아 슈퍼마켓은 느낌도 다르다. 되게 깔끔하네. 뭔가 또 되게 이쁘게 생긴 것 같아. 왠지 모르겠는데. 사람이. 사람이. 꼭. 꼭. 와. 돼지고기. 대박. 아, 네. 아하. 아, 이제 이탈리아에서 부활절에 이런 거를 이제 선물하고 애들한테 막 그런다고 하더라고요. 크기가. 네. 나도 모르게 캐치 집었네. 이런 것도 있고, 이런 것도 있고. 원래 막 종이집도 있고 그렇대. 아니, 종이집이래. 오징어 게임도 있고 막 그렇대요. 아, 그리고 이걸 이제 초콜릿을 깨면은 안에 그런 모형 같은 거, 미니어처? 아, 그런 게 들어있는 거지. 그러게, 사람들이 지금 다 이걸 사고 있어. This is for children. Yeah, but even adults sometimes give us a gift between them. And sometimes you want to feel like younger. Yeah. So feel like younger. Yeah. So which one do you want? All of them, Cindy. One of each. 나 고르면 되는 거야? 신디님 신났네. 열 살이나 어린 몸 좋은 남자애가 막 초콜릿도 사주고. 그 신납니다. You see like everyone is taking one of them. In a couple of hours, all of them are gonna be sold. Yeah. 신난 이거. 저렴한 거 골라, 저렴한 거. 왜? 아, 안에 뭐가 있구나. 안에 뭐가 있어. 이걸로 먹자. 조그만 거 사면 안 돼? 이거? 왜 이렇게 비싼 거 사? 싫어요, 원래. 이 친구 사진은 부담스럽게만 안 되지. 아, 그런가? 어. 이거 먹을까? 그래, 이거 해. 이거 먹을까? 이거. This one? This one? Yeah. And you? Yeah. Me? Yeah. 나도 몰라? 나보다 10살이나 어린 친구가 나에게 초콜릿을 사주는, 장난감 초콜릿을 사주는. 고양이 할까, 고양이? 네 좋아하는? 고양이. 어. 그럼 이 파이나 바스켓이나 gentilmente giusto proprio con due cucchiai da spalmare sopra due panini così. Grazie. 아, 이거 치즈랑 지금 이거랑 사고 브레드 사고 샌드위치 만들어 먹는 거. Yeah, the contrast is so nice. Yeah, so tasty. A posto. Grazie. Ciao, grazie, buona Pasqua. She said, buona Pasqua. Buona Pasqua. She said, buona Pasqua to us. Uh-huh. It is a happy Easter. Happy Easter. For tomorrow. Yeah. Ah, buona Pasqua. Yeah. Mm. Oh yeah. Yeah, I love the smell of bread. Regional Natural Park. Regional Natural Park. Oh, very nice. And biggest three big
Green, green. Green, green. Just 3 days ago, we were in desert. I miss this green, green things. 내가 베니스에서 갑자기 이탈리아 식물랑 피크닉으로 올 줄이야. 그러게. Oh, yeah. Lake. 와, 아 너무 예뻐. 미치겠네. Would be nice to have a blanket. 내가 바지 하얘가. The name of this flower, this one. Yeah, yeah this is Korean name 소국. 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 Italian name is like the pizza. Pizza? No, it's like the most famous pizza, like the type. Which one is the most famous type of pizza? 마 아 마 그 뭐지 제일 유명한 피자. 마르게리타? 마르게리타. Exactly. 아, 마르게리타. This Margherita. Yeah. 아. 이 꽃 이름이 마르게리타래요. 또 알았네. Why is Margherita? I don't know. You put the cheese and then the ham on top, the spinach on top, and it's an amazing sandwich. Open the bread. Yeah. Yeah, just like that. 자 이제 지금 샌드위치를 이탈리아식으로 It's Italian style yeah. 이탈리안 스타일로 근데 칼이 없어서 손으로 이렇게 대충 찢어가지고 너무 가루를 내시는 거 아니에요? 어쩔 수 없죠 치즈 이거 무슨 치즈일까? 구치 알구시아 고르곤졸라 아 고르곤졸라 yeah. 아 고르곤졸라 고르곤졸라 Thank you 고르곤졸라 향 yeah, yeah, yeah. That's amazing 이렇게 해서 그리고 이건 이제 티아나 딸 칼라브라라는 약간 매운 이츠 피칸테 피칸테 하몽? 조리쪼? 조리쪼? No. 브로시토? 조리쪼. Yeah. No. 조리쪼 from Spain. 조리쪼 from Spain. 아. What's the name in Italy? 스피아나타? 스피아나타 칼라브라. 스피아나타. 아, 스피아나타's name. Yes. 스피아나타. 이런 식으로 이렇게 만들어서 This is more. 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 Yeah. More. 4 or 5 slices. 4 or 5. Yeah. Give it a try, and then if you want more, add more. Okay. 대충 손으로. 작작 찢어서. 여기다 고르곤졸라 치즈. Cindy preparing her own panino. First cheese, gorgonzola cheese. Look how beautiful is this place. Cindy, what do you think about? 약간 한국에서는 먹어보지 못한 맛이에요. 매운 약간 이런 살라미 같은 거랑 고르곤졸라 치즈랑 빵이랑. Do you like it? Yeah. 치즈 너무 맛있어. 치즈 완전 맛있어. 아 근데 간단한데 되게. 조금만 넣으면 맛있겠다. 양파 이런 거 조금 넣으면 더 맛있을 것 같아요. 네 치즈가 진짜 맛있고 그 다음에 이게 햄이 좀 매워가지고 그 조화가 좀 잘 어울리는 것 같아요. 너무 배고파가지고 지금 뭘 먹어도 맛있어 아니 어제 그렇게 드셔놓고 배가 없다고요? 네 아 이러다 보니까 그냥 상쾌해 보이는 게 그러니까 눈이 정화가 되는 느낌이고 마음의 안정을 물론 모로코도 아름다운데 항상 뭔가 긴장 상태에 있거든요 맞아 사람들이 너무나 부르고 막 맨날 리아우하고 하니까 모로코는 되게 나가면은 조금만 나가도 진이 빠지는데 여기는 날 쏘아보는 사람도 없고 나에게 말을 거는 사람도 없고 제가 지금 바람 피는 현장을 잡았습니다 어디 외국 남자랑 아, 여러분 여기가 지금 그 이탈리아 트레비조 트레비조라는 트레비조 트레비조 yes, but... 트레비조라는 곳에 있는 호수 겸 강인데 아 진짜 평화로워요 지금 저희가 모로코에만 있다가 이런 평화로운 데로 오니까 아 저 집 집 보이세요? 저 집 집 앞에 잔디밭이 그냥 바로 이 호수 와 저기 집 주인 아저씨 오셨어 부럽다 유명하게 좋은 장소인 것 같아 자 Thank you It's a pleasure 이거는 이제 우리 에도 가진 This is gift from Edo What is his name? So it's a uovo di Pasqua and it's a chocolate egg That we made for. Yeah. 이거를 이제 이탈리아에서 주먹으로 깬대요. It's only in Italy, you think? Yes. No France. No, no, no. No Spain. 오. 이탈리아에만 있다고 합니다. 어 그래? 어. 그때 그 스위스에 있던 것도 이탈리아적 스위스 그런가? 그런가 보다. 짜잔. 오. 왜? 오 진짜야 초콜릿 에그.
아, 정말 애그네. 어, 진짜 애그야. 어, 이런 게 있어요. 이렇게 해서 어떻게? 하우. 주먹으로 깨. 펀치. 펀치. 나 이거 put in here opposite side. 아하. And then hit with a punch. Boom. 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 Yes. Okay. 자, boom. One, two, three. One punch. Oh, one punch. Okay. One, two, three. Oh. Oh. 뭐가 있어? 오, 뭐가 있어요? Open it. 와. 뭐야? 이렇게 공갈빵처럼. 어. 아, 여기 캣, 어, 금동이. 아, 지우개. 지우개? 이레이저. 이레이저. Yeah. 와우, thank you. No worries. Enjoy. 아, 이거 먹는 거야? 어허? 아. 이거 막걸리 마시는 거 같은데? 손알. 진짜 맛있다. 맛있어? 이렇게 냠냠냠냠냠 먹으면 될 것 같아요. Looking for some parking space. So we're entering the center now. 성당인가? University? That's the cathedral. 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 Yes. Duomo. Duomo. Yes. Duomo. Duomo of Treviso. Okay. Okay. Yeah. Okay. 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 Yeah. Okay. 지금 저희는 트레비소의 올드타운에 와 있습니다. 여기 올드 게이트예요? 옛날엔 이게 다 이제 성벽이고 여기가 뭐 해자나 그런 거였나? 와, 물 진짜 깨끗하다. 와, 어, 비 온다. 근데 비 많이 온다. 아, 그리고 여기 상징이 라이온인데요. Symbol of the Republic of Venetia. Ah, this is symbol of Republic of Venetia. Yes. So this city was part of the Republic of Venetia. Yeah. Before. Ah. Oh. It was nice to go for a walk, but it's not as it's raining. Yeah. I think it's better to find a bar. 술집 가가지고 맥주 한잔 하려고 왔고 근데 너무 셋다 너무 피곤해가지고 너무 피곤해가지고 이거 먹고 원래 갈 것 같아요. 신디가 됐습니다. 할로윈 빌라 스프리츠 카페 이파 어 스프리츠 오케이 엔조이 어 스프리츠 스프릿 예스 뭔가 리에로 화이바만 Give it a try. Let's go. Yeah. Ching ching. Alla salute. Alla salute. You can order a spritz Campari or a spritz Aperol. This is the Aperol, like orange color. Orange color. The Campari is red color. Okay. Yes. This is a Sacherato. Caffè Sciocchierato, yes. It's like a... It's like an ice americano. Ice americano. Ice americano. Yes. Oh. 근데 여러분 그 이탈리아에서 아이스 아메리카노 먹으려면은 샤케라또를 시키면 된대요. 아메리카노 조금 달라 보이긴 하는데. 뭔가 되게 찔것처럼 생겼어요. Would you recommend from Italian food? Yeah, so the well-known like pizza and pasta, yeah, always the same stuff. So I would say if you come to Veneto, you definitely have to try risotto with mushroom, with gorgonzola. Gorgonzola. Yes, and then baccalà fish. Baccalà fish. Baccalà fish, yes. Polenta. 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 Yes, it's a type of mice. Corn. Corn. Yeah. Baccalà and corn. Baccalà and polenta. Baccalà and polenta. That's the name. Yeah, that's the name. Baccalà and polenta. Yes. And mushroom and gorgonzola. Yeah. Risotto. Risotto. Fungi e gorgonzola. Fungi? Yeah. Ah, you know, actually the fungi risotto is very famous in Korea. Is it? Yeah. Oh, wow. Many Italian restaurants have the fungi risotto. Really? Yeah, yeah. 한국 드라마 뭘 알고 있니? So then, I think the most famous series is Squid Game. I hope they are gonna do it season 2. I really like it. Do you know the actor Jang Deok-soo? Oh, yes. She said,
I'm similar to him. It looks, yeah, yeah. Me? That's true, yes. Really? Yes. 맞잖아. 덕수, 덕수. 정덕수. The face. Yeah, that's true. Are you planning to go to Korea? Oh, planning, yes. To go to Korea. Yes. This year? I'm not sure because with the pandemic situation and all the restrictions going on, it's kind of hard to say, but I would love to go as soon as possible, like as soon as they drop the restriction. Yeah. And I really hope to come to Korea as well. Yeah, I hope you come to Korea this year or maybe next year too. Yeah. Let's see. She says someday she wants to cook Korean food for you. Oh, that would be amazing. Yeah. Yeah, please do it. Yeah, I love it. Hot, spicy. Yeah, I do really love hot and spicy food. All right. Yeah. I have to be ready. It's very grazie. Oh, to show your city. Very beautiful day. Yesterday fast, 2 days ago, Shashawan, in the desert, and today in Venice. Wow. Life is just incredible. 자, 저희는 지금 트레비조 공항입니다. 네, 이제 여기서 이제 폴란드로 갈 건데, 여기는 사람들이 다 마스크를 써요, 실내에서. 모로코에선 볼 수 없던 풍경이죠. 그렇죠. 오랜만에 또 저희도 마스크 쓰니까 약간 답답하기도 하고. 그리고 여기가 트레비조 공항인데 아 엄청 조그맣고 복잡하고. 난 여기가 공항인지도 몰랐어 처음. 그러니까. 어? 저게 공항이야? 되게 조그마해. 되게 조그마해. 약간 그냥 지하철 역사 같은 느낌? 그리고 저희가 지금 거의 밤을 3.5. 그 전날 밤에도 한 4시간 잤나? 맞아. 거의 한 2, 3일을 잠을 못 자가지고 너무너무 피곤해. 너무너무. 진짜 죽을 것 같아. 폴란드 도착해서 완전 기절하고. 그래도 다행인 거는 저희가 모로코에서 백신을 맞은 덕분에 맞아. EUDCC가 있어가지고 아주 쉽게 통과가 가능하다는 거. 없었으면은 또 PCR 받고 막 아주 복잡할 뻔했어요. 아, 진공사에서 멘탈이 탈탈 털려버렸어요. 네. 아니 무사히 다 통과했는데 갑자기 내 짐에 갑자기 엄청 다 지지는 거예요. 왜? 나이프가 있대요. 무슨 나이프나 나이프가 없는데. 그래가지고 나는 칼이 없는데 다 뒤져봐서 완전 다 뒤졌는데 아까 칼을 캐리어에 넣어놨거든요. 그 다음에 캐리어였던 신발을 빼서 가방에 넣었는데 칼이 신발 안에 들어가 있던 거야. 그냥 떨어지다가. 그래서 또 내 소중한 흑염룡이 사라졌습니다. 벌써 두 개째 먹었어. 진짜 힘들다. 너무 힘들다. 그래서 지금 가방을 완전 바닥까지 탈탈 털었어요. 뭐 어쨌든 그래도 다행인 거는 그나마 안전한 나라에 와서 온다는 거. 패스에서 쓰임새를 당한 거지, 모로코에서. 자, 또 라이언웨어 타고 이제 브로츠 앞으로 갑니다. 아, 하늘 멋지다. 하늘 짱이야. 여기는 비 와요, 또. 그러게. 여기는 비 와서 여기는 맑아. 추워. 여기 끝나올 것 같은데? 자, 아무튼 지금 폴란드에 도착을 했습니다. 제가 폴란드 와본 적이 있는데 브로츠와프는 처음이에요. 폴란드에 그래도 꽤 오래 있었는데 여기는 처음이라 좀 설렙니다. 나도 다른 유럽이라 그치? 맨날 가던 데만 가고 막 스페인만 가고 막 했는데 사람들 생김새가 달라서 조금 색다른 것 같아. 다른 그쵸? 여행도 온 것 같아요. 역시 슬라브. 여자들이 예쁜 나라. 지 언니 진짜 예뻐. 진짜 예쁜 사람들 많죠 벌써부터. 난 여기서 추워. 오징어가 된다. 네, 저희 폴란드에 잘 무사 도착했는데 또 여기서 궁금증이 하나 생기실 거잖아요. 지금 폴란드가 좀 위험한 상황으로 알고 계시는 분들도 있는데 그러니까. 뭐 그렇게 위험한 분위기 전혀 아니고요. 뭐 폴란드 동부 쪽은 이제 우크라이나 접경 지역은 뭐 우크라이나 난민들이 좀 있어가지고 뭐 위험하다고 그것도 사실 위험하지도 않아. 여기 완전 그치. 폴란드 서부. 독일 접경 지역이라 독일이랑 되게 가까운 전혀 전쟁이랑 관련 없는 지역이니까 네네네. 뭐 그런 거는 염려하지 않으셔도 되고요. 저희 근데 왜 여기 왔지? 그냥요. 원래 여기 오려고 했잖아요. 원래 이 브로츠와프가 제가 이제 한 달 살기 후보지 중에 하나였어요. 근데 여러 가지 뭐 쉥겐이나 이런 게 기간이 안 맞아가지고 지금 저희 쉥겐이 3주 남았는데 한 달 살기 하긴 부족하고 또 지금 뭐 여기 날씨가 좋을 때가 아니라 추울 때라 그냥 여기랑 체코랑 독일이랑 저희 경유하면서 가보고 싶었던 김에 한 달 살기 나중에 뭐 해도 될런지 한번 좀 미리 보러. 와보러 미리 보러 왔습니다. 근데 여기가 되게 한인들이 되게 많이 산대요. 맞아요.
그 뭐지 LG 공장이 많아서 네네. 그래서 한인들이 많이 살아서 한국 음식점도 되게 많고 한국 식당 아니 식품점도 많고 식품점이 많아서 좀 기대가 많이 돼요. 왜냐면 우리가 모로코에서 한 달 반 동안 지금 부들부들. 거의 굶다시피 그리고 돼지고기를 영접한 게 진짜 거의 한 두 달 전이잖아요. 그래서 지금 매우 기쁩니다. 기쁩니다. 그래서 일단 집으로 가서 삼겹살부터 먼저 먹을 수 있도록 한번 해봅시다. 오늘은 오늘의 같이. 목적은 삼겹살과 술이다. 맞아. 맥주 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 맥주. 여기서 이 106번 버스를 타면 이제 시내로 가는데 표를 사야 되거든요. 표를 한번 사봅시다. 이게 지금 표 파는 기계인데 이거를 두 장 사면 되거든요. 크레딧 카드 티켓을 구했고요. 눌러 이게 무슨 티켓이냐면은 폴란드 브로츠워프에 여러 가지 티켓 종류가 있는데 요거는 4주어티짜리 30분 티켓이에요. 이게 30분이라고 적혀 있죠. 근데 이게 30분짜리 4주어티짜리가 있고 15분짜리 더 싼 게 있고 시간에 관계없이 한 번 탈 수 있는 더 비싼 게 있어요. 그리고 이거는 딱 찍고 나서 30분간 탈 수 있는 건데 네네. 여기 시작해서 내리는 데까지 가는 시간이 29분이라고 합니다. 그래서 시작하기 직전에 찍어야 돼. 아니 1분 늦어도 좀 봐주지 않을까? 안 봐줘. 나 옛날에 폴란드에서 돈 뜯겨 봤어. 아 진짜? 검표원한테 돈 뜯겨 봤어 폴란드에서. 지금은 기계가 좀 최신식이 되고 영어가 써 있고 다 돼 있잖아요. 근데 그때는 저 크라쿠프였는데 영어도 없고 오로지 폴란드어. 그래서 뭔지 알 수 없는 거야. 그래서 나는 그냥 싼 티켓을 샀지. 근데 그러다 검표원이 탄 거예요. 근데 내가 보더니 잘 걸렸다. 이 이거 뭐야 적합한 티켓이 아니다. 이제 그러면서 근데 제가 진짜 돈이 없었거든요. 벌금 낼 돈이. 벌금은 뭐 50유로 정도를 내라는데 그 돈으로 내 지갑에 뭐 끼케 한 10유로? 15유로? 뭐 그 정도밖에 없었어. 그랬더니 저거 내리라는 거예요. 그래서 내렸더니 그냥 그거 자기 달라고 가줄 테니까. 아 뇌물이죠. 아 여기도 그렇구나. 그래서 뇌물 내고 풀려났습니다. 좀 무서운걸? 그래서 항상 조심을 해야 해요. 어 찼다. 이제 찐다. 이거를 표를 찍겠습니다. 이렇게 타시면은 이게 넣으면 돼요? 이렇게 딱 찍히면 시간이 찍히거든요. 시간 찍혔어. 이제부터 30분 탈 수 있는 겁니다. 이렇게. 오케이. 네, 근데 그걸 잘 갖고 있어야 돼요. 오케이. 잃어버리면 그것도 부정승차. 오케이. 근데 이렇게 문제감이 별로 없죠? 근데 너무 도시가 깔끔하고 깨끗하고 이런 건물들도 그냥 한복같은 건물이고 아파트가 많은 것 같고 그리고 지금 부활절이라 가게들이 다 문을 닫았어요. 오늘 고기를 먹겠다는 꿈은 멀리멀리 빠이빠이. 오늘은 실패고 확실히 문제는 내일도 먹을 수 없달까? 사람이 없어. 사람이 없어 도시에. 지금 그렇게 늦은 시간도 아닌데. 아무튼 지금 딱 왔는데 스페인이나 포르투갈 뭐 이런 데랑은 또 느낌이 확 달라요. 사실 남유럽이랑 동유럽은 뭐 당연히 다른 건데 어쨌든 확 다르다. 지금 우크라이나 저거 지금 보시면은 전광판에 우크라이나 국기가 있고 뭐라고 써있어요. 아마 미즈바미. 근데 러시아어 써있네. 위에가 우크라이나어인가 보다. 미즈바미면은 나 너와 함께 약간 이런 거 같은데. 근데 이 건물도 되게 조지아 같다 여기는. 설마 여긴 아니겠지. 이건 아닌데. 얘는 좀 되게 낡았다. 건물은 멋있네. 다 왔다. 다 왔다. 두루둔. 방탈출 같은. 좋습니다. 아이고. 불켜져 있어. 여기 있는 거 아니죠? 엄청 좋은데? 근데 지금 여기 복도가 일단 되게 깔끔해요. 딱 들어오자마자 복도가 있는데 여기가 주방. 와 주방도 엄청 이뻐. 이거 봐봐 이거. 원목 사구 오븐 뭐 이런데 당연히 접시 같은 거 만빵. 와 씨. 너무 좋은데? 와 엄청 깔끔해. 와 너무 좋아. 냉장고. 오. 대박.
와. 나 진짜 감동받아서 지금. 야. 야, 맥주를 넣는다고? 진짜. 야, 지금 우리 오늘 마트 다다라고 진짜. 진짜. 와. 너무 그랬는데. 나 여기, 야, 다 필요 없어. 앞으로 오고, 난방이 안 되고, 온수가 안 나오고, 무조건 만점이야. 커피포트, 전기포트, 물도, 새 건가? 그런 거 같아. 토스트기. 아, 그리고 이런 것도 진짜 아기자기하게 되게 잘 해놓지 않았나요? 그니까. 근데 너무 인테리어를 그냥 되게 아늑하고 깜찍하게 잘 해놓으신 것 같아요. 들어가겠습니다. 우와, 화장실도 엄청, 오, 야, 세탁기도 있고, 수건 뭐 다 있고. 응, 다 있어, 다 있어. 샴푸 다 있고. 다 있어, 다 있어. 나 이렇게 잘 되어있네, 에어비앤비 진짜. 손에 꼽는데? 야, 언니, 우리 집 하고 싶다. 여기 이거 샤워부스도 되게 좋은 거 돼 있어. 그러니까. 야. 여기 여기가 방인가? 네, 이게 얼마야? 비싸지도 않아. 오, 샹들리에. 와, 샹들리에. 와, 방도 엄청 넓어. 와, 오, 삼성 TV. TV 있고 이쪽에 침대 있고 소파 있고 저희 작업을 위한 작업 테이블. 오, 이거 봐, 이거 봐. 초콜릿이야. 이거 부활주 초콜릿. 대박이다 여기. 와, 대박이야. 아니, TV도 미쳤어. 너무 좋아. 야, 이거 진짜 선인장이야. 우와. 진짜? 어. 야, 여기 너무 좋은데? 나 브로치 와프와 사랑에 빠졌어. 벌써부터. 야, 근데 장난 아니다. 장난 아니다. 여러분, 혹시 브로치 와프 오실 분 있으면 여기로 오세요. 여기 오세요. 여기. 에어비앤비 남겨드릴게요. 와, 그림도 너무 예쁘다, 내 취향. 그냥 여기서 한 달 살기 하고 싶다. 두 달 살기 하고 싶다. 맞아. 집이 너무 마음에 들어. 여기 얼마예요, 그래서? 여기 저 정확히 기억은 안 나는데 한 5만 원 하루? 5만원? 어. 괜찮다. 엄청 괜찮지. 근데 그러면 이제 한 달 하면 또 써질 거 아니에요? 그렇겠죠. 아무튼 오늘은 여기까지 하고. 네. 지금 이제 맥주 저 주인님이 주신 주인님. 주인님이야 저분이. 이제부터 주인님이야. 주인님. 모나의 주인님. 주인님이 주신 맥주와 에도가 골라준 치즈랑 함홍이랑 마지막 라면이랑 불닭볶음면. 불닭볶음면. 해서 저녁 맛있게 먹고 오늘 좀 쉬고 내일부터 좀 돌아오도록 하겠습니다. 아, 나 지금 마지막에 집. 그치, 너무. 내가 골랐지만, 이렇게 좋은 줄 몰라. 그니까. 와, 진짜 와우다, 와우. 와우다, 와우. 굿굿. 굿굿.